요즘 코 때문에 너무 괴로우시죠? 약 먹기는 애매하고 방치하자니 힘든 지금 마시기만 해도 코가 뻥 뚫리는 마법의 차 3가지를 소개해드립니다. 첫 번째는 작두콩차입니다. 비염 환자들의 성지로 불리죠. 일반 콩보다 비타민 A와 C가 풍부해서 코점막의 염증을 억제하고 흐르는 콧물을 줄여주는 데 효과가 탁월합니다. 두 번째는 생강차입니다. 찬 바람만 불면 재채기가 나오나요? 생강의 진저롤 성분은 몸을 따뜻하게 데워주고 살균 작용을 해서 찬 기운으로 인한 재채기를 먹게 하는데 최고입니다. 세 번째는 대추차입니다. 코 점막이 예민해서 자주 헐거나 건조하다면 대추차를 드세요. 점막을 튼튼하게 만들어줘서 알레르기성 비염 증상을 완화하는 데 큰 도움을 줍니다. 더 이상 훌쩍이지 마세요. 오늘 정보가 도움되셨다면 구독과 좋아요 부탁드립니다.